이런 나무는 아, 우리가 하지 못하는 그 한백산 도깨비님이 이걸 다 잘라놨기 때문에 그나마 우리가 여기서 이제 뭐 크게 뭐 이렇게 도와드리고 그럴 건 없으니까 한백산 도깨비님이 이렇게 잘라놨기 때문에 여기 와서 어르신한테 이제 인사도 드릴 겸 그래서 이제 그, 그 한백산 도깨비님이 이렇게 잘라놓은 거를 우리가 이제 도끼로 이렇게 좀 다듬어서 저거 불 때는 그 부엌기까지 이렇게 그 이동만 이렇게 시켜주는 겁니다. 이게 그분들이 만약에 이렇게 전기톱으로 이렇게 잘라주지 않고 그냥 그냥 통째로만 갖다 놨다면은 우리가 이걸 뭐 하질 못해요. 그분들이 오셔갖고 이렇게 아주 자르기 사이즈 아궁이 들어가게 아주 딱 맞게 규격을 이렇게 톱으로 이렇게 써 놓았기 때문에 그나마 우리가 여기서 도와드릴 거는 그 마무리 우리가 시간 닿는 대로 이게 뭐 도끼질이 진짜 나는 어렸을 때 한번 해보고 지금 해보는데 이거 어지간한 거 잘 안 되네. 이게 요령인데 이것도 물론 요령이야. 힘도 들어가지만은 요령. 근데 난 요령이 없어갖고 몇 번을 치하네. 어떤 사람들은 한 번에 탁탁탁탁 하더만. 그래서 하여튼 여러분 하여튼 도깨비 그분 아주 너무 고맙습니다. 여기 오면은 우리가 맨만 들만 쳐다보고 이렇게 간 적도 있고 그런데 그분이 이렇게 있음으로써 우리가 이렇게 할 일도 생기고 그렇기 때문에 하여튼 좌우지간 고맙습니다. 하여튼 도깨비님 한백산 도깨비님 요령이야 요령. 헤엿 차 헤엿 차 헤엿 차
어려워. 이게 쉬운 게 아니야. 이것도 요령이고 많이 해본 사람들은 와요. 허유 차. 허유 차. 어이구. 허유차 허유차. 아이고 야 그거 거나 한 시간 동안 했더니 어렵네. 찔러. 이거 손도 찌르고 원래는 장갑 같은 거 끼야 하는데 아 그래 이렇게 해야지. 별거 아닌 게 아닌 것 같은 게 힘드네. 얼마 안 되는 줄 알았더니 많네.
어휴, 이거 뭐. 도깨비님, 한백산 고맙습니다. 이렇게 손쉽게 이렇게 잘라 주시고, 참 그 어렵게도 저기 산속에서 이렇게 죽은 나무를 이렇게 끌어오고 여기까지 또 전기톱으로 이렇게 잘라주고, 그분 아니면은 우리가 이거 도끼질도 진짜 해본다는 거는 상상도 못할 일인데, 좌우지간 한백선 도깨비 때문에 도끼질을 할 수 있다. 어르신이 오늘 아들네 집 가면은 한 일주일 있다 이렇게 오신답니다. 그러기 때문에 아들네 집 일주일 갔다 오시고 나면은 혹시나 또 땔감이 어떻게 될지 모르니까 그냥 여기 이제 이렇게 아주 반듯반듯하게 이렇게 자르는 그 죽은 나무를 도끼질해 갖고 이렇게 약간 손쉽게, 이것도 내가 어렸을 때 한번 해보고 지금 처음 해보기 때문에 만만치 않네요. 진짜 뭐 별건 아닌 것 같지만은 저로서는 조금 이거 생각보다 어려워. 생각보다 이것도 약간 요령에 있어야 하는데, 이제 우리는 뭐 요령이라는 게 별로 없잖아. 그냥 내려치면 되는 줄 알았더니
절대 내려쳐서는 안 돼. 요령이 있어야 돼. 자오전 고맙습니다. 여기 그러고 또 강촌, 강촌 그 촌놈, 또 뭐 그 김 작가님, 난 김 작가님을 얼굴인데 엊그저께 얼핏 이렇게 화면으로 보고 또 머리 깎아주시는 분, 시골 깍사인가? 그분, 또 대구에서 사시는 그 정토마칭 유튜버님, 너무나 고맙습니다. 그분도 내가 만난 지는 얼마 안 되는데 여기 내려가다가 먼저 번에 만났는데 아이고 부부지간이 그렇게 다정스럽대. 그리고 여러분 하여튼 이모저모 여러분들 아주 자우지간 고맙습니다. 명절 잘 보내시고 인제 어르신을 인제 모시고 땅이 녹으면은 더 힘들어. 그래 녹기 전에 지금 내려가려고 준비하고 있어요 지금. 녹으니까 엄청 미끄네. 푹푹 빠지고. 아이젠도 지금 다 클러졌어. 이거 아이젠도 더 벌써 클러지고. 이쪽만 차고 내려가야 돼. 마산서 사시는 분이 정토마가 아니고 적토마징이네. 그 유튜브님이네. 지금 날씨가 추니까 다 얼어붙어 갖고 발음이 안 나와. 내가 바보야, 내가 바보야.